สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันพุธวันที่ 17 เนาะค่ะ เห็นอยู่นี่ประวัติลุงทรงเด้อค่ะ เอฟซีทุกท่าน ของลุงทรงมื้อคืนนี่วันที่ 15 เนาะพี่น้อง เป็นจั่งใดแน่เนาะ เอฟซีลุงทรง ไผได้ไผหมานดีใจนำค่ะ 440 สามตัวบน 64 ล่าง ของลุงทรงเข้าไปเต็มๆ ค่ะพี่น้อง 64 เข้าไปเทิงบนเทิงล่างเนาะค่ะ วิ่งรูดของเพิ่นมาเทิงสองตัวกอดข้อกันมา สี่หางของเพิ่นเน้นค่ะ 46 ตัวกันเพิ่นตัวรอง รอง 46 ก็เข้าอีกตัวกลับเนาะ เป็นล่างเนาะค่ะ เข้าไปเป็นสองอัน หม่องรองกับหม่องเด่นเพิ่นเข้า 46 64 ค่ะ ล่างออก ลุงทรง ไผได้ก็ดีใจนำเนาะค่ะ เอฟซีลุงทรงเป็นจั่งใด ดีใจด้วยค่ะ ดีใจด้วย ดีใจนำ เทิงบนเทิงล่างเนาะค่ะ วิ่งรูด แล้วก็เข้าตัวรองอีก รองไว้ 46 ก็บ่รอดเนาะ มาคือเก่าเนาะลุงทรงเนาะ แนวทางของลุงทรงนี่แน่นอน 46 เด่นค่ะ แล้วก็มารองของเพิ่น 46 เข้าอีก สุดยอดเลยลุงทรง วันที่ 12 สองงวดค่ะ เจ๊ตาให้เบิ่ง ก็บ่เป็นหยังเนาะค่ะ สองงวด ความมั่นใจของเอฟซี กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ มาเร็ว พอลาวออกปุ๊บ ลุงทรงให้มาเลย กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็เอฟซีของลุงทรงทุกท่าน ไผได้ไผหมาน โชคดีก็ดีใจนำเนาะค่ะ ชอบแนวทางเดียวกันเนาะค่ะพี่น้อง ชอบแนวทางเดียวกัน ดีใจด้วย ถ้าโชค ถ้าหมานกัน มาต่อค่ะ วันที่ 17 เป็นวันพุธ เป็นวันพุธที่ 17 ลุงทรงให้มาแล้วเนาะค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 1 บนล่างเด้อค่ะ บนล่างของลุงทรง สองตัวห้าหางค่ะ 45 41 85 15 แล้วก็ 81 ค่ะ นี่ 81 นี่ตัวกันของเพิ่น 55 กับ 11 เด้อค่ะ 55 กับ 11 ตัวกันของลุงทรง สามตัวสามหางค่ะ 145 541 415 ค่ะ ของลุงทรง แคปหน้าจอค่ะพี่น้อง ไปต่อวันพุธ 2 ทุ่มครึ่งกับลุงทรงเนาะค่ะ แคปหน้าจอไว้ไปลุ้นกัน เพิ่นเน้นให้ค่ะ เด่น 5 กับ 1 นี่ท่อกันเด้อค่ะ บนล่าง บนล่าง 5 กับ 1 วิ่งรูด สามตัวค่ะ เพิ่นเน้น มีห้าหางเนาะ เพิ่นเน้นให้สามหางค่ะ 45 กับ 41 15 ค่ะ ของลุงทรง สามตัวนี้เพิ่นเน้นให้หมดเด้อค่ะ ทั้งสามหาง 145 541 แล้วก็ 415 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับลุงทรง แคปหน้าจอไว้พิจารณามื้ออื่นเนาะค่ะ มื้ออื่นลาวพัฒนาออก 2 ทุ่มครึ่ง แคปหน้าจอไว้ค่ะ เราไปลุ้นต่อ ลุ้นต่อเป็นของใคร รับสายด่วนค่ะ รับสายด่วนหลุดไปค่ะพี่น้อง วันที่ 15 กราบขอโทษขออภัยเอฟซีเนาะค่ะ รับสายด่วน เลขวิ่ง เลขวิ่งหลุด บ่เดินบ่เข้าเนาะค่ะ วันที่ 12 เพิ่นเข้าไปอยู่ 6 ตัวหนึ่งเนาะ สองงวดหลุดงวดหนึ่งค่ะ แนวไอ้วิ่งรูดเนาะ วิ่งรูด แล้วสองตัวบ่เดินทั้งสองงวด ชัดเจนค่ะ หลุดแล้วหลุดเลย เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ ให้ความมั่นใจของเอฟซี ประวัติที่ผ่านมาเนาะค่ะ เจ๊ตาให้เบิ่งสองงวดเนาะ รับสายด่วนค่ะ วันที่ 15 หลุด มาไปต่อ ไปต่อไปใหม่วันพุธเนาะค่ะ จะเป็นวันที่ 17 เนาะ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ ถึงว่าจะเข้าจะหลุดเนาะ หลุดไปกะ กราบขอโทษขออภัยเอฟซี แล้วก็มาไปต่อใหม่ค่ะ ชอบแนวทาง ไปใหม่ไปต่อวันที่ 17 เนาะค่ะ วิ่งรูดค่ะ รับสายด่วน เพิ่นให้มา 5 กับ 1 ค่ะ สองตัวสี่หาง 53 52 17 16 ค่ะ เบิ้ลค่ะ 55 กับ 11 สามตัวค่ะ สามหาง 516 153 152 ค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 1 ค่ะ เด่นท่อกัน รับสายด่วน 5 กับ 1 สายวิ่งสายรูดค่ะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ วิ่งรูดของเพิ่นเด่นท่อกันค่ะ วงกลมให้ 5 กับ 1 ค่ะ สองตัวนี้เน้นค่ะ สองตัวเน้นให้ 53 กับ 16 ค่ะ รับสายด่วน 53 กับ 16 สามตัวค่ะ เน้นให้สองหาง มีสามหาง เพิ่นเน้นให้สองหางเนาะค่ะ สามตัว 516 กับ 153 ค่ะ สองหางเพิ่นเน้นให้เนาะ เอาแคปหน้าจอเด้อค่ะ ไผจะไปต่อแนวทางของรับสายด่วนค่ะ รับสายด่วน แคปหน้าจอไว้ค่ะ เอาไปลองๆ พิจารณาเบิ่ง ถ้าชอบก็จัดเนาะค่ะพี่น้อง ขัดก็ผ่าน เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทาง เอาไปพิจารณาเอา ชอบก็จัด ขัดก็ผ่าน มักกะแคปหน้าจอไว้เนาะค่ะ แต่ละเซียนผู้ใดอยู่ในใจเนาะ ไผอยู่ในใจ ถ้าชอบเฮากะแคปหน้าจอไว้ไปพิจารณามือใหม่ต่อไปเนาะค่ะ ถ้าชอบ ถ้าบ่ชอบก็ผ่านไป เอาไปต่อค่ะ ไปต่อกับไทยมักหวย ไปต่อ ไทยมักหวย ไปต่อไทยมักหวย วันที่ 15 ที่ผ่านมาเนาะค่ะ ไทยมักหวย 440 สามตัวบน 64 ล่าง ไทยมักหวยก็หลุดไปค่ะ ขอโทษขออภัยเอฟซีที่เข้ามารับชมรับฟัง ของแนวทางของเพิ่นบ่เดินเนาะค่ะ วันที่ 12 เข้าไปห้าตัวหนึ่ง เข้าไปวิ่งรูดเนาะค่ะ ไทยมักหวย วันที่ 17 ค่ะ กราบขอโทษขออภัยแทนเพิ่นเนาะ เจ๊ตาเป็นกำลังใจให้ค่ะ กราบขอบบุญขอบคุณไทยมักหวยที่ให้แนวทางมาวางทางช่องคือเก่าเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ สำหรับแนวทาง มาไปลุ้นต่อไปใหม่กันค่ะ ไปต่อไปใหม่เนาะ แนวทางของไทยมักหวยค่ะ ไปต่อ ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 5 สองตัวในสี่หางค่ะ 38 37 85 84 เบิ้ลกะ 33 55 ค่ะ สามตัวสามหาง 385 837 338 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 3 กับ 8 เด่นเท่ากัน วงกลมให้ถึงสองตัวเนาะค่ะ สายวิ่งสายรูดค่ะ สายวิ่งสายรูดนะ พิจารณาเบิ่ง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ สองตัวนี้เพิ่นเน้นให้ 38 กับ 85 เด้อค่ะ 38 กับ 85 เนาะ สามตัวเน้นหางเดียวค่ะ 385 ไทยมักหวยค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ ไผจะไปต่อวันที่ 17 ค่ะ เป็นวันพุธ ก็แคปหน้าจอไว้ค่ะ ชอบกะจัด ขัดกะผ่านเนาะค่ะ ชอบแนวทางเดียวกัน ก็แคปหน้าจอไว้ กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางเนาะ แล้วก็เอฟซีขาดบ่ได้ค่ะ กราบขอบบุญขอบคุณหลายๆ ที่คอมเมนต์เข้ามา ที่มากดหัวใจ มาเป็นกำลังใจให้เจ๊ตาทุกคลิปเนาะ พี่น้องเอฟซีทุกท่านเนาะค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนาวันพุธ 2 ทุ่มครึ่งค่ะ เป็นวันที่ 17 ให้โชคดีกันทุกคนเนาะ มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน อากาศเปลี่ยนแปลงเด้อค่ะพี่น้อง ดูแลสุขภาพกัน หน่อยก็ฝนลงฤดูมา หน่อยก็ลมหนาวมาส่งเนาะค่ะ ดูแลสุขภาพกัน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ